భారతదేశంలో సుప్రసిద్ధ 32 నారసింహ క్షేత్రాలున్నాయి. అయితే విశాఖ తీరానికి చేరువలో శ్రీ సింహాచల పుణ్యక్షేత్రం చుట్టూ 32 కిలోమీటర్ల గిరి ప్రదక్షిణకు ఎంతో ప్రాచుర్యం ఉంది. ఆషాఢ శుద్ధ పూర్ణిమ వచ్చిందంటే సింహాచలంలో శ్రీ వరాహ లక్ష్మీ నృసింహస్వామి వారుగా కొలువైన శ్రీ మహావిష్ణువే అందరికీ గుర్తొస్తారు. ఆ రోజు స్వామివారి చుట్టూ గిరి ప్రదక్షిణ చేయడాన్ని భక్తజనం మహాభాగ్యంగా భావిస్తారు. ఇలా గిరి ప్రదక్షిణ చేయడం వల్ల ఆరోగ్యం, ఆనందం పొందవచ్చని విశ్వసిస్తారు. శ్రీ వరాహ లక్ష్మీ నృసింహస్వామి వారి కరుణ కటాక్షాల వల్లే రాక్షస పాలన అంతమొందిందని భక్తజనం చారిత్రక ఆధారాలను గుర్తు చేస్తుంటారు. ప్రహ్లాదుడు శ్రీ వరాహ లక్ష్మీ నృసింహస్వామి వారిని ఆరాధించింది శ్రీ సింహాచలం కొండపైనేనని చరిత్ర చెబుతోంది. హిరణ్యకశిపుడు రాక్షసరాజు. ఇతడు అమరత్వం పొందాలన్న ఆశతో బ్రహ్మ ద్వారా వరం పొందడానికి తపస్సు చేశాడు. ఇలా తపోశక్తితో వరం పొంది 5 ప్రత్యేక శక్తులను పొందాడు. ఆ రకంగా మనిషి గాని, జంతువు గాని, ఇంట్లో గాని, ఆరుబయట గాని, పగలు గాని, రాత్రి గాని, భూమిపై గాని, నీటిలో గాని, గాలిలో గాని, అస్త్రశస్త్రాలతో గాని హిరణ్యకశిపుణ్ణి చంపలేరు. ఇలా కోరిక నెరవేరడంతో అతనిలో తీవ్ర అహంకారం పెరిగిపోయింది. తాను అజేయుడునన్న గర్వం తలకెక్కింది. చివరికి తానే ముల్లోకాలకు దేవుణ్ణని ప్రకటించేసుకున్నాడు. తననే పూజించాలని, తన ఆజ్ఞ ధిక్కరించిన వారిని శిక్షించి చంపేయాలని రాక్షస సైన్యాన్ని ఆదేశించాడు. ఆ రకంగా లోకమంతటిని చిత్రహింసలకు గురిచేశాడు. అయితే హిరణ్యకశిపుడు కొడుకు ప్రహ్లాదుడు మాత్రం శ్రీ మహావిష్ణువుని ఆరాధించాడు. తండ్రిని దేవునిగా ఆరాధించడానికి ఎంత మాత్రం ఒప్పుకోలేదు. ఇలా శ్రీ మహావిష్ణువుని విశ్వసించడం, పూజించడంతో హిరణ్యకశిపుడు ఆగ్రహంతో ప్రహ్లాదుని చంపడానికి ప్రయత్నించాడు. శూలాలతో పొడిపించాడు, మంటల్లోకి తోసేశాడు, సముద్రంలోకి విసిరేశాడు. ఇన్ని దుశ్చర్యలకు పాల్పడ్డ ప్రహ్లాదుడికి మాత్రం ఏమీ కాలేదు. చివరికి రాక్షస గురువులతో మార్పు రప్పించే ప్రయత్నం చేశాడు. అయినా ఫలితం లేదు కదా. ఆ గురువుల పిల్లలతోనే హరినామ కీర్తనలు జపించేలా మార్చేశాడు ప్రహ్లాదుడు. దీంతో హిరణ్యకశిపుడు మరింత ఆగ్రహావేశానికి గురయ్యాడు. ప్రహ్లాదుడిపై చిర్రెత్తిపోయాడు. ఎక్కడున్నాడు మీ హరి? ఈ స్తంభంలో ఉన్నాడా? ఎక్కడున్నాడో చూపించంటూ హిరణ్యకశిపుడు గదతో ఓ స్తంభాన్ని బద్దలు చేసేసరికి శ్రీ మహావిష్ణువు తీవ్ర ఉగ్రరూపం దాలుస్తూ నృసింహావతారంలో ప్రత్యక్షమయ్యాడు. సగం మానవ రూపం, సగం సింహ రూపం దాల్చి సంధ్యా సమయాన హిరణ్యకశిపుణ్ణి ఓ గుమ్మం వద్దకు ఈడ్చుకు వెళ్ళాడు. ఇలా ఉగ్ర నరసింహుడు తన ఒడిలోకి హిరణ్యకశిపుణ్ణి పడుకోబెట్టి తన సింహపు గోళ్లతో పెకలించి అంతమొందించాడు. ఇలా శ్రీ మహావిష్ణువు ఉగ్రరూపం దాల్చడం వల్ల హిరణ్యకశిపుడికి బ్రహ్మ ద్వారా లభించిన 5 ప్రత్యేక వరాలు పనిచేయలేదు. ప్రహ్లాదుడితో పాటు సమస్త మానవాళి ఇలా విముక్తి పొందడాన్ని ప్రపంచ విజయంగా భక్తజనం భావిస్తారు. దేశంలోనే ప్రఖ్యాతిగాంచిన శ్రీ సింహాచల పుణ్యక్షేత్రంలో శ్రీ మహావిష్ణువు శ్రీ వరాహ లక్ష్మీ నృసింహస్వామి వారుగా కొలువై ఉన్నారని అఖండ భక్తజనం విశ్వసిస్తారు. ప్రహ్లాదుడు నృసింహస్వామి వారిని సింహాచలంలో ఆరాధించినట్లు చరిత్ర చెబుతోంది. ఆషాఢ శుద్ధ గురు పూర్ణిమ నాడు ఇంత గొప్ప దివ్యక్షేత్రం చుట్టూ గిరి ప్రదక్షిణ చేస్తే మంచి జరుగుతుందని భక్తుల విశ్వాసం. ప్రధానంగా సింహాద్రి అప్పన్న పాదాల చుట్టూ ఉన్న కొండ 32 కిలోమీటర్లు ఉంటుంది. ఆ స్వామివారు లోక కళ్యాణం కోసం 32 అవతారాలు దాల్చారని పురాణాలు చెబుతున్నాయి. అందువల్ల గిరి ప్రదక్షిణకు అత్యంత ప్రాముఖ్యత ఉంది. వందల సంవత్సరాల క్రితం నుంచి గిరి ప్రదక్షిణ సాంప్రదాయం నడుస్తోంది. పూర్వం రోజుల్లో వేల మంది గిరి ప్రదక్షిణ చేసేవారు. ఆ తర్వాత 2010లో సింహాద్రి అప్పన్న రథంతో గిరి ప్రదక్షిణ ప్రారంభించారు. నాటి నుంచి ప్రచారం విస్తృతంగా పెరిగి గిరి ప్రదక్షిణకు మరింత ప్రాచుర్యం పెరిగింది.
ఉత్తరాంధ్ర నలుమూలల నుంచే కాదు, ఆంధ్రప్రదేశ్ నలుమూలల నుంచి భక్తజనం గిరి ప్రదక్షిణలో తరిస్తున్నారు. ఇంకా శ్రీ సింహాద్రి అప్పన్నను ఎలవేల్పుగా భావించే ఒడిశా భక్తులు, తెలంగాణ, కర్ణాటక, రాజస్థాన్ రాష్ట్రాల నుంచి కూడా అనేక భక్తజనం గిరి ప్రదక్షిణకు విచ్చేస్తుండడం కనిపిస్తోంది. గిరి ప్రదక్షిణ వల్ల దేవుడున్నాడన్న మనోధైర్యం, విశ్వాసం పెరిగి ఆరోగ్యం, ఆనందం పొందగలుగుతున్నామని భక్తులు సంతోషం వ్యక్తం చేస్తున్నారు.